姐姐，我這個拼圖少了一塊耶。 少一塊？哦，我完蛋了！一定是我昨天玩的時候沒有收好，怎麼辦啊？小咪一定會很生氣。 哦，哈，我剛剛聽到有人在叫我欸。 小咪，失禮，歹勢，對不起，不好意思，我弄丟了一塊拼圖。 弄丟了一塊拼圖 ？𠊎知毋著个，我知道錯了，請你原諒我嘛。 彤彤姐姐都認錯了，你就原諒她嘛。 失禮，歹勢，𠊎知毋著个，我知道錯了，請你原諒我。 好啦好啦，我原諒彤彤姐姐了。 啊，太好了，謝謝你。 哦，對了，剛剛我在家裡啊，找到一塊拼圖欸，不知道是不是彤彤姐姐少的那一塊。 啊，你怎麼不早說？啊，失禮，歹勢，對不起，不好意思。𠊎知毋著个，我知道錯了。哦，好吃。 太過分了啦，一口都不剩。 哦，亮亮，失禮，歹勢，太好吃了，我一不小心就吃光光了啦。 哦，哼。 哦，亮亮，失禮，歹勢，𠊎知毋著个，原諒我嘛。 哼！ 哦，亮亮，失禮。 其實啊，我也吃了彤彤姐姐放在冰箱裡的冰淇淋啦。 你該不會吃光光了吧？ 對啊，吃光光了。 啊，太過分了，一口都不剩哦。 沒有了。 失禮，歹勢，𠊎知毋著个。這三句客家話你學起來了嗎？哈客嗚啦啦，我們下次再見囉，正來尞。